ދެން ފެރީގަ ދަތުރު ކުރާއިރު ވަރަށް ބިރުވެރި ކަންތަކާސް ދިމާވޭ. ބައެއް ދުވަސްދުވަހު ވަރަށް ކަނޑުގަދަވެގެން ފަރަށް އަރާ، އެހެން ނޫނިއްޔާމު ގޮސް ބޮޑެތި ބޯޓު ފަހަރުގަ ޖެހެން އުޅޭ. ދެން މިކަހަލަ ކަންތައްތަކުގެ ހަނދާންތައް ވެސް ވަރަށް ހަމަ ހުރޭ ހިތުގަ. އަޅުގަނޑަށް ހުޅުމާލެ ސިފަވަނީ ވަރަށް ހިތްފަސޭހަ ހިތްގައިމު ރަށެއްގެ ގޮތުގަ. ދެން ހުޅުމާލޭ ގުޅުނު ދުވަސްތަކަކީ ވަރަށް އުފާވެރި ދުވަސްތަކެއް. ފުރަތަމަ ހުޅުމާލޭ ދިރިއުޅުން ބަދަލުކުރީ ކުދިން ވަރަށް ކުޑައިރު. ދެން އެކުދިންނަށް ވެސް މި މާހައުލުވީ ވަރަށް ހިތްހަމަޖެހޭ އުފާވެރި މަޖާ ތަނެއްގެ ގޮތަށް. އެކުދިން ކުޑައިރު ކުޅެލާ، ޕާކަށް ގޮސް ކުޅެލާ، މޫދަށް އެރިލާ، މަޖާކޮށްލާ، ފަތާލާ، އެހެން އުޅެން ލިބުނީމަ އެކުދިން ވެސް އޭރު ތިބީ ވަރަށް އުފަލުން. މާލޭގަ އެހާ ކުޑަ ތަންކޮޅެއްގަ އުޅެފަ މިރަށަށް ދިރިއުޅުން ބަދަލު ކުރެވުމަކީ ދެން ވަރަށް ހިތްހަމަޖެހުނު ކަމެއް އޭރުގަ. ދެން ހުޅުމާލޭ ގުޅުނުއިރު ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުންތަކަކީ އޭރުގަ ދަތުރުފަތުރުގެ ކަންތައްތައް. މާލެއަށް ދާންޖެހިއްޖިއްޔާ މި ދާންޖެހެނީ ފެރީގަ. ދެން ފެރީތައް އޭރު އެހާ ބައިވަރު ނުވެސް އޮވޭ. އެހާ އަވަސް އަވަހަކަސް ނޯވޭ. ދެން ބައެއް ގަޑިތަކުގަ ނުވެސް އޮވޭ. ދެން އެކަމާ ގުޅިގެން ވަރަށް އުނދަގޫތައް ދިމާވި. ދެން މީގެ އިތުރުން އަނެއް ފެރީއަށް ދާން، އަރަން ދާން އުޅުމުގެ ތެރޭގަ އެންމެންތައް އެއްފަހަރާ އަރަން ދާން އުޅުމާ، ބައެއްފަހަރަށް ދާގަޑިއަށް ނުދެވުމާ، ދެން ޕާޓީއަކަށް ރެޑީވެގެން ގޮސް ހުއްޓަ ތެމެން ވެސް ތެމޭ. އެއީ އޭރުގަ ފެރީ ޓާމިނަލެއް ވެސް ނީނދޭ. އިންނަނީ ހަމަ ޓިނު ކޮންޓޭނަރެއް. އޭގަ މީހަކު މޭޒެއް ބާންދާ މި އިންނަނީ ޓިކެޓް ވިއްކަން. އެހެންމަ އެކަހަލަ ހަނދާންތައް ވެސް ހަމަ ކުރީގެ އެބަހުރި ހަނދާނު ނުފިލާ. ދެން އަޅުގަނޑު ކުރީގަ މަސައްކަތްކުރީ މާލޭގަ. ދެން ހަމަ ކޮންމެ ދުވަހަކު ހަމަ ފެރީގަ ދާންޖެހޭ ބަހަށް އަރައިގެން. އޭރުގަ ނުހުރޭ މި އެއްވެސް ޓެކްސީއެއް ވެސް އެހާ ގިނައެއް. ދެން ސައިކަލާ އެއްޗެހި ގެނައުމަކީ އޭރު އެހާ ފަސޭހަ ކަމެއް ނޫން. ފެރީގަ މި ގެންނަން ޖެހެނީ. އެހެންވީމަ އޭރު ޖެހުނު ބައެއް ފަހަރަށް ބަހަށް އަރަން. ދެން މާލޭގެ ވެސް ވަރަކަށް ބަހަށް ނާރާ މިކޮޅުގަ އެ އޮންނަ ބަހަށް އަރައިގެން އެންމެން ފިތިގެންނާ އެ ބަސް އަތުނުވެގެން އުޅޭ އުޅުން އެވެސް ވަރަށް މަޖާ ހަނދާންތަކެއް. ދެން އޭރު އަނެއް ދަތުރުފަތުރު ކުރަން ޖެހޭތީ ވަޒީފާއަށް ކޮންމެ ދުވަހަކު ފެރީގަ ދާން ޖެހޭތީ ފަހުން އަޅުގަނޑު ހުޅުމާލެ ހޮސްޕިޓަލް ވަޒީފާއަށް ބަދަލުވި. އެވެސް ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ކުރެވުނު ވަޒީފާއެއް. ދެން ފުރަތަމަ އަޅުގަނޑަކީ އެތަނުގެ ދިވެހި ލެބް ޓެކްނޮލޮޖިސްޓް. ދެން އެތަނުގެ އިންޗާޖަކަށް ވެސް ހުރީ އަޅުގަނޑު. ދެން އޭރު ވަރަށް ބުރަކޮށް އުޅުނީ. އެހެން ނަމަވެސް ވަރަށް އުފާވެރި މާހައުލެއްގަ އޭރުވެސް މަސައްކަތް ކުރީ. ބުރަ ނަމަވެސް އެއީ އެތާގެ މުވައްޒަފުން މަދުވެފަ އެކަމަކު ވަރަށް ގުޅިގެން. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޭރު ހޮސްޕިޓަލަށް ހަވާލުވެ ހުންނެވި އިސްމާލް ފުޅަކީ ވަރަށް ހިންގުންތެރި، ވަރަށް އެކުވެރި، މުވައްޒަފުންނަށް ވަރަށް ރަނގަޅު ބޭފުޅެއް. ދެން އެހެންމަ އެވެސް ވަރަށް ހަމަ ތަފާތު ތަޖުރިބާއެއް، ހަމަ ހަނދާނުން ފިލައިގެން ނުދާ ކަހަލަ މަސައްކަތްތަކެއް ހޮސްޕިޓަލްގަވެސް ކުރެވުނީ. ކުދިންނަށް ވެސް ހަމަ ވަރަށް އުފާވެރި. ދެން ކުދިން ސްކޫލްގަ ވެސް ބެލެނިވެރިންނާ އެކީގަވެސް ހަމަ ވަރަށް އުފާވެރި ދުވަސްތަކެއް ހޭދަކުރެވުނީ. އޭރު މާލެ، ހުޅުމާލޭގަ އެހާ އާބާދީ ބޮޑެއް ނޫން، ވަރަށް މަދު މީހުންކޮޅެއް އުޅެނީ. ދެން އެހެންވީމަ އެމީހުން ވަރަށް އެކުވެރިކޮށް ހަމަ އުޅުނީ ހުރިހާ ބެލެނިވެރިން ވެސް. ދެން އަދި ހަމަ އިޖްތިމާޢީ ކަންތައްތަކުގަ ވެސް މި އަންހެނުންގެ ޖަމިއްޔާއާ އެމީހުންނާ ގުޅިގެން ވެސް ވަރަށް ހަމަ މި ހިތްހަމަޖެހޭ މަޖާ މަސައްކަތްތަކެއް ކުރެވުނު. އެކި ކަހަލަ ކޯސްތައް ގަ ބައިވެރިވުމާ، ބަށި ކުޅުމާ، ދެން މިކަހަލަ ހަނދާންތަކަކީ ވެސް ހަމަ ވަރަށް ހަނދާންވާ ކަންތައްތައް ހުޅުމާލޭގަ އުޅުނުއިރުގަ. ދެން އޭރުގެ ހުޅުމާލެއަކީ ހަމަ ވަރަށް ހިތްފަސޭހަ ތަނެއް. މިހާ މީހުން ގިނަ ނޫން އިރު މަގުމަތި ވެސް ވަރަށް ހިތްފަސޭހަ، މިހާ އެއްޗެހި ގިނައެއް ނޫން. ދެން އޭރު އޭރާ ބަލާ މިހާރު ވަރަށް ކްރައުޑެޑް ކަމަށް ދެން ފާހަގަވޭ. މަގުތައް ވެސް ހަމަ ވަރަށް މި ދުއްވާ އެއްޗެހި ގިނަ ކަމަށް. ދެން އެހެން އެގޮތުން އޭރާ ބަލާއިރު މިހާރު ހިތްފަސޭހަކަން ކުރިއަށްވުރެން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މީހުން ގިނަވީމަ އުނދަގޫކަން. އެހެން ނަމަވެސް މިހާރު އޭރާ ބަލާ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުވެއްޖެ، ހާއްސަކޮށް ހިދުމަތްތައް. އޭރުގަ ފުރަތަމަ އަޅުގަނޑުމެން މިތަނުގަ އާބާދީ ވީއިރުގަ އެންމެ ފުރަތަމަ ހަމަ އާބާދީވީ މީހުންނަށް ފިހާރަތަކުން އެއްޗެހި ގަނުމަކީ ވެސް ވަރަށް އުނދަގޫ ކަމެއް. ވަރަށް މަދު ފިހާރަތަކެއް ހުންނަނީ، ވަރަށް އަގުވެސް ބޮޑު. މި ގިނަ އެއްޗެހި ގަންނަން މި ޖެހެނީ މާލެއިން. ދެން ހަމަ އެއީ ދިމާވާ ދަތިތަކެއް. ދެން މިހާރު އޭރާ ބަލާފަ ދަތުރުފަތުރު ކުރުމުގެ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅުވެއްޖެ. މި އޭރު ފެރީތައް އެހާ މަދު. މިހާރު ފެރީ ވެސް އޮވޭ. އަދި ބްރިޖް އެޅުމުގެ ސަބަބުން ދަތުރުފަތުރު ކުރުން ވެސް މިހާރު މިވަނީ ފަސޭހަވެފަ. އޭރު ވިއްސާރަ ވެއްޖިއްޔާމުން ހަމަ ވާރެޔާ ވެސް ތެމިގެން ބައެއް ފަހަރަށް މާލެ ދާންޖެހޭ ހާލަތްތައް ވެސް އާދޭ. އެހެން އެގޮތަށް މިހާރު ދެން ވަރަށް ގިނަ ތަރައްގީތައް މިރަށަށް އައިސްކަން ފާހަގަކުރެވުނު. ހިދުމަތްތަކުގެ ގޮތުން ބެލިޔަސް ސްކޫލްތައް ވެސް އޭރު ދެން ވަރަށް މަދު އަނެއް ފުރުސަތުތަކެއް ކުދިންނަށް އޮންނަނީ. އޭރު ވެއްޖެއްޔާ ކުޅިވަރު ތަރައްގީ ކުރުން ވެސް އެހާ ފަސޭހައެއް ނޫން. މާލެއަށް މި ގެންދަން ޖެހެނީ ކުޅިވަރެއް ކުޅޭ ކުއްޖެއް ވެއްޖެއްޔާ. އެކަމް މިހާރު މިރަށުގަ ވެސް ހަމަ އެކަޑަމީތަކާ ދެން ހަމަ ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް ވެސް އެބަހުރޭ. ހަމަ ކުދިންނަށް ވެސް ވަރަށް ގިނަ ފުރުސަތުތައް މިހާރު ފަހިވެގެން ގޮއްސި ކުރިޔާ ބަލާފަ. ދެން ހަމަ ހޮސްޕިޓަލްގެ ހިދުމަތްތައް ވެސް ހަމަ ކުރިޔާ ބަލާފަ ވަރަށް ބޮޑުތަން ރަނގަޅު. އެހެންވެ މި ކުރިޔާ ބަލާފަ މިހާރު ހަމަ ހުޅުމާލޭގަ ދިރިއުޅުމަކީ ވަރަށް ފަސޭހަ ކަމެއް.